ఈ పక్కలు కట్టుకోడు అక్కడ పదవి ఉన్నదో లేదో మొలకొచ్చిందో లేదో నాకైతే డౌటే. ఇక్కడైతే ఎప్పుడు పదవి ఉంటుందని రామగుండ కనిపెట్ట కర్మలు కింద మొత్తం వెళ్తాంది అన్న పిక్క పెడితే కింద అరే అట్టగా తాత ఇది ఆరెండ కదా దినమాయే ఇక నీళ్ళు ఉన్నాయి లేవో లేవో తాత ఎగిరి వరకు లేస్తేనే పొద్దుకి వరకు 3 సార్లు పోయి కడతావు తాత. ఇక్కడ పిక్క పెడితే అక్కడ మొలిచిందో లేదో లేదో అని మా పిల్లగాడు చూసిడు తాత.